ఎవ్రీవన్ ఎట్లున్నారు అందరూ? నేనైతే మస్తు టెన్షన్ పడుతున్నా ఇప్పుడు. టెన్షన్ ఎందుకు అనుకుంటున్నారా? నిజంగా ఒక టెస్ట్ రాయడానికి పోతున్నా ఈరోజు. నేను అసలు చాలా డేస్ నుంచి పోస్ట్పోన్ చేసి ఈరోజు పోతున్నా. సో చిన్నప్పుడు మనకి ఎగ్జామ్స్ వచ్చినాయంటే అబ్బా క్యాన్సిల్ అయితే మంచిగా ఉండు, పోస్ట్పోన్ అయితే మంచిగా ఉండు అనుకుంటాం కదా. సో అట్లానే అనమాట. నేను కూడా మొన్నటి నుంచి పోస్ట్పోన్ చేస్తూ వస్తున్నా. మళ్ళీ ఒకవేళ నిజంగానే అట్లాంటి ఎగ్జామ్స్ పోస్ట్పోన్ అయ్యాను అనుకోండి, అప్పుడు వచ్చిన తర్వాత అబ్బా మొన్ననే అయిపోతే బాగుండు కదా, ఇప్పుడు మంచిగా ఎంజాయ్ చేసేవాళ్ళం కదా అనుకునేటోళ్ళం. ఇప్పుడు నా సిచ్యువేషన్ అట్లనే ఉన్నది. సో ఇప్పుడైతే మొత్తానికి పోస్ట్పోన్ చేసి మళ్ళీ ఇప్పుడే ఈరోజు వెళ్తున్నా అది డ్రైవింగ్ లైసెన్స్ టెస్ట్కి. చూడాలి, అంటే చాలా డేస్ తర్వాత ఒక ఎగ్జామ్ రాయడానికి వెళ్తున్నాం మళ్ళీ. సో చిన్నపిల్లలాగా అనిపిస్తుంది నాకు. మళ్ళీ ఇప్పుడు టెస్ట్ ఫెయిల్ అయినాం అనుకోండి, పరువు అవుతుంది కదా వెళ్ళి పక్క. ఇంకొక 5 minutesలో స్టార్ట్ అవుతాం మేము. స్టార్ట్ అయ్యి వెళ్ళిన తర్వాత ఇంకా మళ్ళీ వచ్చిన తర్వాత పాస్ అవుతానా ఫెయిల్ అవుతానా అది కూడా నిజంగా చెప్తా. ఇది యూఎస్లో ఏ స్టేట్ అయినా అసలు చాలా అంటే చాలా ఇంపార్టెంట్ ట్రాఫిక్ రూల్ ఇది. సో నాకు తెలుసు ఇది రూల్, బట్ నేను ఎప్పుడు ఇట్లా డైరెక్ట్గా చూడలేదు. ఇది ఏంటంటే స్కూల్ బస్సు పిల్లల్ని ఎక్కించుకోవడానికి కానీ దింపడానికి కానీ ఇట్లా చేసినప్పుడు ఏంటంటే ఫ్లాష్ లైట్స్ వేసి ఆగుతుంది. సో అప్పుడు ఏంటంటే ఎంత పెద్దవాళ్ళు కానీ ఎంత ట్రాఫిక్ ఉన్నా కానీ అసలు ఎవరైనా ఆగాల్సిందే. వన్స్ ఫ్లాష్ లైట్స్ ఆగిపోతే మాత్రమే అప్పుడే మూవ్ అయిపోవాలి. కరెక్ట్గా నేను టెస్ట్ రాయడానికి వెళ్తున్నప్పుడే కనబడ్డాను నాకు ఆ సీన్. ఇంకా వావ్ అనుకున్నా. ఇంకా మేము వెళ్ళేటప్పుడు బాగా వర్షం పడుతుంది, బట్ ఇంకా ఎవ్రీ టైం పోస్ట్పోన్ చేస్తున్నాం కదా అని ఈసారి ఇంకా మిస్ అవ్వద్దని చెప్పి వెళ్ళినాము వర్షం పడుతున్నా కూడా. సో వీక్ డే ఇది, అసలు యాక్చువల్గా వీక్ డే అయినా కూడా చాలా మంది వచ్చారు. ఇంకా మేము పార్కింగ్ కోసం వెతుక్కుంటున్నాం. యాక్చువల్గా చాలా టైం పట్టింది. సో ఫైనల్గా ఒక దగ్గర దొరికితే అక్కడ పార్క్ చేసినాము. ఆల్ ద బెస్ట్ పాండా. థ్యాంక్ యూ. పాస్ అవ్వాలి, పార్టీ చేసుకుందాం. ఇంకా ఇదేంటి అంటే డిఎంవి ఆఫీస్. సో ప్రతి స్టేట్లో ఏ స్టేట్కి సంబంధించిన స్టేట్ డిఎంవి ఆఫీస్ ఉంటుంది. ఇక్కడ ఏంటంటే ఐడి కార్డ్స్ తీసుకుంటే కొత్త వాళ్ళకి కనుక ఐడి కార్డ్స్ తీసుకోవడానికి కానీ డ్రైవింగ్ లైసెన్స్ అప్లై చేయడానికి టెస్ట్లకి రోడ్ టెస్ట్లకి అలా ఎవరైనా ఇక్కడికి వస్తారనమాట. సో ఇంకా నేనైతే వెళ్తున్నాను టెస్ట్ రాయడానికి, బట్ లోపలైతే ఏం తీయను. మళ్ళీ ఎగ్జామ్ రాసి వచ్చిన తర్వాత కలుస్తా. ఎగ్జామ్ అయిపోయింది. నేను పాస్ అయినా ఫెయిల్ అయినా మీరు చెప్పండి. నేను పాస్ అయినా ఫెయిల్ అని చెప్పి ఇప్పటికీ నాకు చెప్పట్లేదు. నేను ఆపేస్తున్నా. చెప్పు కాన్ఫిడెంట్గా ఏదో ఒకటి చెప్పండి. పాస్ అయినా అంటున్నాడు, బట్ ఎందుకు అంత కాన్ఫిడెంట్ చెప్పు. నేను ప్రిపేర్ చేయించా. అబ్బా ఎట్లా అమ్మా? యాప్స్ నేను డౌన్లోడ్ చేసిన ఫోన్లో. ఇంకా చాలు. డ్రైవింగ్ టెస్ట్కి నేను తీసుకొచ్చిన. కాన్ఫిడెంట్ లేకుంటే నేను తీసుకురాపోతాను ఇక్కడ. సో పాస్, ఆబ్వియస్లీ పాస్. అబ్బా ఫెయిల్ అయితే మళ్ళీ రాసు. సో మొత్తానికి అయితే పాస్ అయిపోయినా. ఇంకా ఇన్ని రోజులు కార్ ఏమంటే మాత్రం అస్సలు ఇవ్వలేదు. సో ఈ రోజు నుంచి కార్ ఎట్లా ఇవ్వడో చూస్తాను. లైసెన్స్ వచ్చినాక ఇస్తాను. అబ్బా ఎందుకు మరి? లెర్నింగ్ ఎట్లా? లర్నింగ్ నేర్చుకోనికి ఇస్తా. మరి నేర్చుకోవడానికే, డ్రైవ్ చేయడానికి కాదు, డ్రైవ్ చేయడానికి నేర్చుకోవడానికే. ఇన్ని రోజులు ఏమంటే నువ్వు డ్రైవింగ్ లైసెన్స్ పాస్ అవ్వు, అప్పుడే ఇస్తా అన్నాడు. ఇస్తున్నావు కదా కారు. ఏంది ఇచ్చేది? నువ్వు పాస్ అయిన జస్ట్ రిటర్న్ టెస్ట్, రోడ్ టెస్ట్ కాదు. రోడ్ టెస్ట్ పాస్ అయినాక అప్పుడు ఇస్తారు. ఇప్పుడు జస్ట్ నేను కార్ పేపర్స్ ఇస్తా, కావాలంటే తీసుకో. రోడ్ టెస్ట్ పాస్ అయినాక కార్కి ఇస్తా. అంత లేదమ్మా, అయినా అది కూడా నీ చేతిలోనే ఉంటుంది. ఇప్పుడు నువ్వు ఎంత తొందరగా నేర్పిస్తే నాకు అంత తొందరగా వస్తుంది. అది నైట్ స్టార్ట్ చేసి మార్నింగ్ వరకు నేర్పించేది కాదు. ఇట్ టేక్స్ టైం. నాకు ఆల్రెడీ వచ్చు కదా. ఇండియాలో వచ్చిందని చెప్పి ఇక్కడ రాదు కదా. సరే చూద్దాం. ఇండియాలో రోడ్లు ఇక్కడ రోడ్లు ఒకటే ఉన్నాయా? ఇండియాలో స్పీడ్ లిమిట్ ఇక్కడ స్పీడ్ లిమిట్ ఒకటే. అవును, మరి అందుకే చెప్తున్నా. అది కూడా నీకు నువ్వు ఎంత తొందరగా నేర్పిస్తే నాకు అంత తొందరగా వస్తుంది. అయితే ఇండియన్ లైసెన్స్ తో నడిపించుకో. ఇండియన్ లైసెన్స్ తో నడిపించాలంటే అదే తీసుకునేదాన్ని కదా, మళ్ళీ ఎందుకు రాస్తా మళ్ళీ? అందుకే ఇక్కడ రూల్స్ ఫాలో అవ్వాలంటే నేర్చుకోవాలి. సరే అతి తొందరలో తీసుకుంటా చూడు. విల్ సీ.
ఇంకా కాసేపు ఇద్దరం అట్లా కొట్టుకొని ఇక డిన్నర్కి వెళ్దాం అనుకున్నాము. బట్ ఏంటంటే అప్పటికే లేట్ అయిపోయింది, వర్షం పడుతుంది. సర్లే నెక్స్ట్ టైం వెళ్ళొచ్చు, ఇంకా పార్టీ ఇస్తాను నాకు, సరే నెక్స్ట్ టైం వెళ్ళొచ్చులే అని చెప్పి ఇంకా మేము మా పక్కనే ఉన్న ఇది హెచ్ఈబి అక్కడికి వెజిటేబుల్స్ అట్లా తీసుకోవడానికి వచ్చినాము. మామూలుగా ఏంటంటే ఇండియన్ గ్రోసరీలో తీసుకుంటా, బట్ ఏంటంటే ఇక్కడ కొన్ని వెజిటేబుల్స్ అండ్ కొన్ని ఫ్రూట్స్ ఇక్కడ తీసుకుంటాము, ఇక్కడ దొరికేటివి. సో అండ్ ఇది మా పక్కనే కూడా ఉంటుంది. అప్పుడు ఏమన్నా ఎమర్జెన్సీ కావాలంటే ఇక్కడికి వచ్చేస్తాము. ఇంకా ఇక్కడ కొత్తిమీర తీసుకుంటున్నాము, అది ఏంటంటే ఫ్రీజర్లో పెడతారు కదా. సో ఇంకా అవి వాటర్ స్ప్రింక్లర్స్ కూడా ఉంటాయి, చాలా చల్లగా ఉంటాయి అసలు పట్టుకోవడానికి కూడా. ఇంకా ఒక 2-3 తీసుకున్నాము మొత్తానికైతే. అండ్ నెక్స్ట్ కార్న్, ఇది స్వీట్ కార్న్, యాక్చువల్గా మన ఇండియన్ కార్న్ కాదు. సో ఇక్కడ ఎక్కువ స్వీట్ కార్న్ దొరుకుతుంది. సో ఇవి ఏంటంటే $2, $3, అప్పుడప్పుడు అయితే ఇంకా $4 కూడా అట్లా ఇస్తారు. మరేవి ఈ చిన్నవి తీసుకోనా, నేను వండేసుకోవాలి. ఇంకా మేము ఇక్కడ చికెన్ తీసుకోవడానికి వచ్చినాము. అండ్ ఎక్కువ హలాల్ షాప్లో తీసుకుంటాం, అక్కడ ఏంటంటే అప్పటికప్పుడు అలా కట్ చేసి ఇస్తాడు. బట్ ఇక్కడ ఏంటంటే మామూలుగా మేము ఎప్పుడన్నా వెజిటేబుల్స్కి వచ్చినప్పుడు ఓన్లీ చికెన్ కోసం అక్కడికి ఎట్లా ఎప్పుడన్నా వచ్చినప్పుడు ఇట్లా కావాలనుకుంటే తీసుకుంటాము. బట్ మోస్ట్లీ అయితే హలాల్ షాప్లో తీసుకుంటాము. ఇంకా ఇక్కడ చికెన్ కూడా తీసుకుంటున్నాం ఇప్పుడు. ఇవి తెలుసా మీకు, ఎంతమంది తెలుసు ఇవి చికెన్ హార్ట్స్? సో యాక్చువల్గా అవి తీసుకున్నాము మేము. ఇంకా ఇవి నెక్స్ట్ ఆలపినో చిప్స్, ఇవి అంటే కెటిల్ కుక్కుడు, ఇవి ఫ్రైడ్ కాదు. సో ఇవి కూడా బాగుంటాయి, చాలా బాగుంటాయి టేస్ట్ అవి. నెక్స్ట్ ఇక్కడ మిల్క్ ఏంటంటే ఇలా మనకి క్యాన్స్లోనే దొరుకుతాయి. ఇక్కడ వీటిలలో కూడా 0%, 2%, 3% ఉంటాయి. అంటే మామూలుగా కర్డ్ అంటే మనం తోడేసుకుంటే కొంచెం చిక్కటి కావాలి, నార్మల్గా డైట్లో తాగాలనుకుంటే కొంచెం ఫ్యాట్ ఫ్రీ తీసుకోవాలి కదా. సో మేమైతే 0% కానీ 2% కానీ అట్లా తీసుకుంటాము. సో అంటే ఫ్యాట్ని బట్టి కూడా ప్రైస్ ఉంటుంది వాటికి, అంటే దేనికైనా ఒకే ప్రైస్ ఉండదు. ఇంకా ఇక్కడ ఎగ్స్ ఏంటంటే కొన్ని క్రాక్స్ ఉంటాయి, జస్ట్ నార్మల్గా చెక్ చేస్తున్నా అక్కడ. అండ్ ఇక్కడ ఏంటంటే అక్కడ ఎగ్స్ వైట్ అట్లా సపరేట్గా అమ్ముతారు, మేమైతే ఎప్పుడు తీసుకోవాలి, బట్ అట్లా మీకు చూపిద్దామని చెప్పి చూపిస్తున్నా. నెక్స్ట్ ఏంటంటే కర్డ్ తీసుకోవడానికి వెళ్తున్నా. అండ్ ఇక్కడ ఏంటంటే కొంచెం బాగా చల్లగా ఉంటుంది కాబట్టి ఎక్కువ ఇంట్లో వేస్తే తోడుకోదు. అప్పుడు పెరుగు ఎప్పుడన్నా తీసుకోవాలి అనుకుంటే నేను చాలా టైప్స్ ఆఫ్ కర్డ్స్ ట్రై చేసిన ఇక్కడికి వచ్చిన తర్వాత. బట్ ఫైనల్గా ఇది ఫేజ్ అనేది కర్డ్ ఇది. సో దీని దగ్గర ఆగిపోయినా. ఇందులో కూడా 0%, 2%, 5% అట్లా ఉంటాయి. అండ్ మన ఇంట్లో చేసుకున్నట్టుగానే కర్డ్ ఉంటుంది ఇది. సో ఎవరన్నా ట్రై చేయలేదు ఇప్పటివరకు అనుకుంటే హ్యాపీగా ట్రై చేసుకోవచ్చు, చాలా బాగుంటుంది. నెక్స్ట్ ఇంకా వ్యాలంటైన్స్ డే వస్తుంది కదా. సో అన్ని టెడ్డీస్, అన్ని వ్యాలంటైన్స్ డే గిఫ్ట్స్ అసలు చాలా పెట్టారు. అది నీకన్నా పెద్దగా ఉన్నది. అసలు నాకు అదైతే అసలు లేవలేదు, ఎంత పెద్దగా ఉందో. పెద్దగా చాలా బరువు కూడా ఉంది, చాలా కష్టపడిన లేపడానికి, వామ్మో అనుకున్నా. నెక్స్ట్ ఇక్కడ ఇంకా సెల్ఫ్ చెక్అవుట్ ఉంటాయి కదా, సెల్ఫ్ చెక్అవుట్ చేసుకుంటున్నాం. నార్మల్గా వాళ్ళు వేసే కౌంటర్స్ కూడా ఉంటాయి, బట్ ఇంకా రష్ ఉందని చెప్పి మేము సెల్ఫ్ కౌంటర్కి వచ్చినాము సెల్ఫ్ చెక్ ఇన్ అవ్వడానికి. ఇంకా ఇక్కడ బిల్ చేసుకుంటున్నాము. సో ఇంకా షాపింగ్ అయిపోయింది, మేము ఇంటికి వచ్చేసినాం, సర్దేస్తున్నా. సో తీసుకోవడం ఒక ఎత్తు అయితే అసలు ఇవన్నిటిని సర్దడం ఒక ఎత్తు కదా అసలు.
నేను చికెన్ హాట్స్ తీసుకొచ్చిన అని చెప్పిన కదా, అసలు ఇది ఎంతమందికి తెలుసో నాకు తెలియదు కానీ చాలా అంటే చాలా మంచి హెల్దీ ఫుడ్. మనకేంటంటే ఇండియాలో కానీ షాప్కి వెళ్తే మనము హోల్ చికెన్ తీసుకుంటే ఆ చికెన్కి ఒకటే హాట్ ఉంటుంది కాబట్టి అదే ఇచ్చేస్తాడు. చాలామంది తెలుసో తెలియదు నాకు తెలియదు. బట్ ఏంటంటే మీరు ఎప్పుడన్నా కొనుక్కోవాలనుకుంటే వెళ్ళి సపరేట్ కూడా తీసుకోవచ్చు. చికెన్ హార్ట్స్ కానీ, గిజార్ట్స్ కానీ, థైస్ కానీ, బ్రెస్ట్ పీసెస్ కానీ అట్లా సపరేట్గా కూడా తీసుకోవచ్చు. బట్ అట్లా ఈసారి ట్రై చేసి చూడండి. అండ్ ఈ చికెన్ హార్ట్స్ అండ్ గిజార్ట్స్ చాలా అంటే చాలా మంచిది హెల్త్కి. అండ్ ఇక్కడ ఉన్న వాళ్ళకైతే మనకి హలాల్ షాప్లో కానీ లేకుంటే చిబీలో కానీ వాల్మార్ట్లో కానీ అప్పుడప్పుడు దొరుకుతాయి ఇవి హార్ట్స్. అండ్ ఇంకా వీటిలో ఏంటంటే చికెన్ హార్ట్స్లో మనకి మంచి నార్మల్ చికెన్ కన్నా దీంట్లో ఎక్కువ రిచ్ ప్రోటీన్ ఉంటుంది, ఐరన్ ఉంటుంది, జింక్ ఉంటుంది, అండ్ B12 కూడా చాలా రిచ్ ఉంటుంది. సో సోడియం కంటెంట్ కూడా చాలా తక్కువ ఉంటుంది కాబట్టి చాలా మంచిది హెల్త్కి. బట్ దీంట్లో కొలెస్ట్రాల్ కూడా ఎక్కువ అంటారు. బట్ అది కూడా ఏంటంటే మనకి గుడ్ ఫ్యాట్, బ్యాడ్ ఫ్యాట్ అంటారు కదా, సో అట్లా గుడ్ కొలెస్ట్రాలే అంటారు. సో హ్యాపీగా తినేసేయచ్చు దీన్ని అయితే. నేను వీటిని ఏంటంటే చికెన్ని మ్యారినేట్ చేసుకొని పెట్టుకున్నట్టుగానే ముందు అట్లా కొంచెం ఉప్పు కారం అట్లా అవన్నీ కలిపేసి మ్యారినేట్ చేసుకొని పెట్టుకున్నా. ఇప్పుడు కర్రీలాగా చేసుకుంటున్నా. సో ఇవన్నీ స్పైసెస్ వేసి కర్రీ చేసుకుంటున్నాను. నార్మల్గా చికెన్ వండినట్టుగానే వండుతున్నా. సో నేనైతే వాయిస్ ఏమి ఇయ్యను, బట్ సబ్‌టైటిల్స్ ఇస్తా, చూసుకోండి ఏమేమి వేస్తున్నా అని చెప్పి. అండ్ వీటితో పాటు చికెన్ గిజార్ట్స్ కూడా చాలా మంచిది. ఇంకా అలా కొలెస్ట్రాల్ కూడా ఉండదు. డైట్ చేసే వాళ్ళు అయితే హ్యాపీగా అంటే మంచిగా తినొచ్చు. సో ఇంకా ఈ హార్ట్స్ ఏంటంటే మన చికెన్ కన్నా కూడా తొందరగా ఉడికిపోతుంది. అండ్ దీన్ని ఇంకా రైస్లో తినొచ్చు, చపాతీలో తినొచ్చు, డైరెక్ట్గా కూడా తినొచ్చు. అండ్ మంచి టేస్టీగా కూడా ఉంటాయి. సో కర్రీ అయితే అయిపోయింది. అండ్ ఈ వ్లాగ్ని కూడా ఇంతటితో ఎండ్ చేస్తున్నాను. నెక్స్ట్ నేను డ్రైవర్ లర్నర్ టెస్ట్ ఎలా ఈజీగా పాస్ అవ్వచ్చు, నేనేం యాప్స్ యూజ్ చేసినాను, లేకుంటే డాక్యుమెంట్స్ ఏం కావాలి, ప్రాసెస్ ఎలా ఉంటుంది అనేది నా నెక్స్ట్ వీడియోలో కంపల్సరీగా చేస్తాను. సో ఇంట్రెస్ట్ ఉంటే స్టే ట్యూన్ ఫర్ దిస్ ఛానల్ అండ్ కీప్ స్మైలింగ్ అండ్ కీప్ వాచింగ్ సృజన టాక్స్ అండ్ లాక్స్. బాయ్.